ఇచ్చిందని ఉంచుకోలేదే, రేపు తిందామని దాచుకోలేదే. అమ్మాయి ఇచ్చిందని ఉంచుకోలేదే, రేపు తిందామని దాచుకోలేదే. తెచ్చి యేసయ్య చేతిలో పెట్టాడే, యేసయ్య దీవెనతో అవకడి ఆహారం ఇద్దరికి, నలుగురికి, 10 మందికి, 100 మందికి, ఇద్దరికి, నలుగురికి, 10 మందికి, 100 మందికి, అలా 5,000 మందికి ఆహారమాయని. అదిరవన్నా హైలెస, అదిరవన్నా హైలెస, అదిరవన్నా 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 హైలెస, అదిరవన్నా హైలెస, అదిరవన్నా హైలెస, అదిరవన్నా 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 హైలెస. చిన్ని తమ్ముడా, నీ చిట్టి చిట్టి జీవితం, చిట్టి చిట్టి చెల్లెలా, నీ చిన్ని చిన్ని హృదయం యేసయ్య చేతిలో పెడదామా, అందరికీ దీవెనగా ఉందామా. యేసయ్య చేతిలో పెడదామా, నిజమైన ఆనందం పొందామా. అందరికీ దీవెనగా ఉందామా, నిజమైన ఆనందం పొందామా. అందరికీ దీవెనగా ఉందామా, నిజమైన ఆనందం పొందామా. సూపర్ సూపర్గా చేశారా. ఓకే, అదే పాట తెలుగులో పాడదామా? ఓకే ఓకే. అమ్మాయి ఇచ్చిందని ఉంచుకోలేదే, రేపు తిందామని దాచుకోలేదే. అమ్మాయి ఇచ్చిందని ఉంచుకోలేదే, రేపు తిందామని దాచుకోలేదే. తెచ్చి యేసయ్య చేతిలో పెట్టాడే, యేసయ్య దీవెనతో అవకడి ఆహారం ఇద్దరికి, నలుగురికి, 10 మందికి, 100 మందికి, ఇద్దరికి, నలుగురికి, 10 మందికి, 100 మందికి, అలా 5,000 మందికి ఆహారమాయని. అదిరవన్నా హైలెస, అదిరవన్నా హైలెస, అదిరవన్నా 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 హైలెస, అదిరవన్నా హైలెస, అదిరవన్నా హైలెస, అదిరవన్నా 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 హైలెస. చిన్ని తమ్ముడా, నీ చిట్టి చిట్టి జీవితం, చిట్టి చిట్టి చెల్లెలా, నీ చిన్ని చిన్ని హృదయం
యేసయ్య చేతిలో పెడదామా, అందరికీ దీవెనగా ఉందామా. యేసయ్య చేతిలో పెడదామా, నిజమైన ఆనందం పొందామా. అందరికీ దీవెనగా ఉందామా, నిజమైన ఆనందం పొందామా. అందరికీ దీవెనగా ఉందామా, నిజమైన ఆనందం పొందామా. గట్టిగా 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 గట్టిగా. సూపర్ సూపర్గా చేశారా. ചിരിക്കുവിൻ പാടുവിൻ ആടി പാടി രസിക്കുവിൻ, ദൈവം നമ്മോടൊപ്പമുണ്ട്. നല്ലവനാം ദൈവം നമ്മോടൊപ്പമുണ്ട്. ആരാ സൂര്യനെ തീർത്തത്, ആരാ ചന്ദ്രനെ തീർത്തത്, ആരാ താരജാലം തീർത്തത്. അത് ദൈവമാണ്, അത് ദൈവമാണ്. അതുകൊണ്ട് ചിരിക്കുവിൻ പാടുവിൻ ആടി പാടി രസിക്കുവിൻ, ദൈവം നമ്മോടൊപ്പമുണ്ട്. നല്ലവനോ ദൈവം നമ്മോടൊപ്പമുണ്ട്. ആരാ അച്ഛനെ തന്നത്, ആരാ അമ്മയെ തന്നത്, ആരാ താരജാലം തീർത്തത്, അത് ദൈവമാണ്, അത് ദൈവമാണ്. അതുകൊണ്ട് ചിരിക്കുവിൻ പാടുവിൻ ആടി പാടി രസിക്കുവിൻ, ദൈവം നമ്മോടൊപ്പമുണ്ട്. നല്ലവനായി ദൈവം നമ്മോടൊപ്പമുണ്ട്. എൻ്റെ പേര് ആൻമരിയ എന്നാണ്. ഞാൻ ടെൻത്ത് കഴിഞ്ഞ് പിരിഞ്ഞാണ് ഇനി +1ലേക്ക്. ആൻമരിയ. పేరు ఇప్పుడు 10th టైం 10th കഴിഞ്ഞു. 10th అయిపోయి ఇంటర్లోకి వెళ్తాం. അപ്പോൾ അവിടെ +1 ഇവിടെ ఇంటర్. അത് എനിക്ക് പറയാനുള്ളതെന്ന് വെച്ച് കഴിഞ്ഞാൽ നമ്മുടെ കൊറോണ വന്ന സമയത്ത് కరోనా వచ్చిన సమయంలో അതിന് മുമ്പ് തൊട്ട് തന്നെ എനിക്ക് ചെറുപ്പം തൊട്ട് ഞാൻ മിഷന്റെ പ്രോഗ്രാമിലൊക്കെ വന്ന് തുടങ്ങിയിട്ടുള്ളതായിരുന്നു. చిన్నప్పటి నుంచి మిషన్ ప్రోగ్రామ్స్ లో మిషన్ లో జరిగే ప్రతి ఒక్క దాంతో కలుసుకుంటూ వస్తూ పోతూ ఉన్నారు. അപ്പൊ എനിക്ക് പ്രോഗ്രാംസ് വരുന്നത് ഇങ്ങനത്തെ ഓരോ പ്രോഗ്രാമിലൊക്കെ വരുന്നതൊക്കെ ഒത്തിരി ഇഷ്ടമായിരുന്നു. ఇలాంటి ప్రోగ్రామ్స్ లోకి రావడానికి ఇలాంటి అంతా పార్టిసిపేట్ చేయడానికి చాలా ఇష్టമാണ്. പക്ഷെ കൊറോണ വന്നതിന് ശേഷം എല്ലാം അടച്ചു കൂട്ടി പോയി കഴിഞ്ഞപ്പോൾ ఈ కరోనా టైంలో అన్ని మూసేసి లాక్ చేసి వెళ్ళిపోయినప్పుడు എനിക്ക് മൊത്തത്തിൽ ഞാൻ എല്ലാത്തിനും വിട്ടു മാറിപ്പോയി. വീട്ടുകാരുടെ അടുത്ത് നിന്നായിക്കോട്ടെ എല്ലാത്തിനായിക്കോട്ടെ ഞാൻ എല്ലാത്തിൽ നിന്ന് ഒഴിഞ്ഞു മാറി. అన్నింట్లో కొద్దిగా దూరంగా ఇంట్లో కావచ్చు, స్నేహితులతో కావచ్చు, అన్నింట్లో కొద్దిగా దూరంగా నిలిచినడం జరిగింది. മൊത്തം ഞാൻ ഫോണിലായിരുന്നു. ഫോൺ అడిక్షన్ തന്നെ പറയാൻ ഫോൺ అడిక్టెడ్ అయిపోయారు. ఎక్కువగా ఫోన్కి అడిక్ట్ అయిపోయినారు. ఎక్కువ ఫోన్లోనే చూడడం, ఫోన్కి అడిక్ట్ అయిపోయినారు. അതെന്ന് പറഞ്ഞാൽ ഇരുട്ടൂരില് എൻ്റെ റൂമുണ്ട്. അവിടെ എന്ന് പറഞ്ഞാൽ മൊത്തം ലൈറ്റ് ഒക്കെ ഓഫ് ചെയ്ത് ഇരുട്ട് റൂമിൽ ഫോൺ പിടിച്ചോണ്ടിരിക്കും. ఈ రూమ్ లో మొత్తం లైట్స్ అన్ని ఆఫ్ చేసి ఫోన్ తీసుకొని ఫోన్ లో మాత్రం చూసుకుంటూ కూర్చో ఉంటుంది. లైట్స్ అన్ని ఆఫ్ చేసి మొబైల్ ఫోన్ వాడుతూ ఉంటారు. ഞാൻ ആ വീട്ടിലാരും വന്നാലും ഞാൻ അറിയില്ല, ഞാൻ അവിടെ ഉണ്ടെന്നും അവർക്ക് അറിയാൻ പറ്റില്ല. അങ്ങനത്തെ ഒരു രീതിയിൽ ഒതുങ്ങി കൂടി ഞാൻ ആ റൂമിൽ മാത്രമായിരുന്നു ഇരുന്നത്. ఇంట్లో వాళ్ళకి తెలియకుండా, ఎవరికి తెలియకుండా ఒక రూమ్ లో మాత్రమే ఫోన్ తో ఎక్కువ గడుపుతుంది. അത് കഴിഞ്ഞിട്ട് ഓൺലൈനായിട്ട് ക്ലാസ് ഒക്കെ തുടങ്ങി. అప్పుడు എനിക്ക് క్లాసులను అటెండ్ ചെയ്യാനായിട്ട് വലിയ താല്പര്യമൊന്നും ഉണ്ടായിരുന്നില്ല. కరోనా అంతా అయిపోయి స్కూల్స్ అంతా తెచ్చినారు. స్కూల్ పోయేటప్పుడు ఆ యొక్క క్లాసులన్నీ అటెండ్ చేయడానికి సాధ్యం కాదు. അതുപോലെ തന്നെ ഓൺലൈൻ ക്ലാസ്സിലൊന്നും ഞാൻ ഒട്ടും പഠിച്ചിട്ടുമില്ല. ആ സമയത്ത് എന്താ പറയുക, ബേസിക്സ് സംഭവങ്ങൾ പഠിക്കുന്ന സമയത്തൊന്നും ഞാൻ അതൊന്നും പഠിച്ചിട്ടില്ല. చదవాల్సిన కార్యాలు ఏది చదవటం లేదు. ఆ యొక్క చదువు మీద ఇంట్రెస్ట్ అనేది కూడా తగ్గిపోతాం. ഞാൻ അത് കഴിഞ്ഞിട്ട് 8th തീരാറായപ്പോഴാണ് സ്കൂൾ തുറക്കുന്നത്.
അപ്പോൾ ആ സ്കൂൾ തുറക്കുന്ന സമയത്ത് എനിക്കാണെങ്കിൽ ഒന്നും അറിയില്ല, നോട്ടും ഇല്ല, ഒന്നുമില്ല, പഠിപ്പിച്ചതാണെങ്കിൽ കേട്ടിട്ടുമില്ല ഞാൻ. ఎయిత్ క్లాస్లోకి ఎంట్రీ అయ్యేటప్పుడు ఇది స్కూల్స్ అన్ని ఓపెన్ అయింది. ఆ టైంలో చదవాలని కానీ నోట్స్ రాయాలని క్లాస్ అటెండ్ చేయాలని కానీ ఇష్టం కాలేదు. ഞാൻ ടീച്ചേഴ്സൊക്കെ ചോദ്യം ചോദിക്കും, എനിക്കൊന്നും അറിയില്ല, ഞാൻ ഒന്നും പഠിച്ചിട്ടില്ല. അവര് എന്നിട്ട് എന്നെ ഒത്തിരി ചീത്തയൊക്കെ പറഞ്ഞിട്ടുണ്ട്. టీచర్లు అన్ని చెప్తారు నువ్వేం చదవటం లేదు, ఏం రాయటం లేదు అని చెప్పి ఎక్కువగా వాళ్ళని తిడుతూనే ఉంటారంట. അപ്പൊ ഞാൻ കൊറോണയ്ക്ക് മുമ്പെന്ന് പറഞ്ഞു കഴിഞ്ഞാൽ അത്യാവശ്യം കുഴപ്പമില്ലാതെ പഠിച്ചു വന്ന ഒരാളായിരുന്നു. പക്ഷെ കൊറോണയ്ക്ക് ശേഷം ഇതൊക്കെ കഴിഞ്ഞ് തുറന്നു കഴിഞ്ഞപ്പോൾ ഞാൻ ఒട്ടും പഠിക്കില്ലാത്ത രീതിയിലൊക്കെ మారిపోయి. కరోనాకు ముందు అయితే కొంచెం గొప్ప చదువుకుంటూ పోతా ఉన్నాం. అది కరోనా అయిన తర్వాత అయితే ఏం చదువు పట్ల ఏ ఒక్క ఇంట్రెస్ట్ కూడా రావట్లేదు. അതേപോലെ തന്നെ ഇപ്പൊ മിഷന്റെ ప్రోగ్రామ్ ആയിക്കോട്ടെ, പ്രാർത്ഥനായോഗം വെക്കുമ്പോൾ എനിക്ക് അതിലൊന്നും പോകാൻ താല്പര്യമില്ലായിരുന്നു. ఆ తర్వాత మన మిషన్ లో ఈ ప్రేయర్ మీటింగ్స్ ప్రేయర్ ప్రోగ్రామ్ అంతా పెట్టినప్పుడు అక్కడికి పోవడం కూడా ఇంట్రెస్ట్ లేదనమాట. എന്റെ അമ്മ എന്നിട്ട് എന്നെ നിർബന്ധിച്ച് നീ വരണം എന്നൊക്കെ പറഞ്ഞുകൊണ്ട് എന്നെ നിർബന്ധിച്ച് കൊണ്ടുപോവുകയാണ് ചെയ്തത്. అమ్మ అయితే తొందర చేసి ఎక్కువగా ఫోర్స్ చేసి ఏం చేసి తీసుకెళ్ళేదన్నమాట ఆ ప్రోగ్రామ్ కి. അങ്ങനെ കൊണ്ടുപോയി അത് കഴിഞ്ഞ് 8th കഴിഞ്ഞു. 9th പിന്നെ എന്താണ്ടൊക്കെ പഠിച്ച് വരുന്നു. പക്ഷെ എന്നാലും ഉഴപ്പി അങ്ങനെ పోయి 9th క్లాస్ సాధారణంగా చదువుకుంటూ వెళ్తా ఉన్నాం కానీ 8th 9th మామూలుగా మామూలుగా వెళ్ళిపోతా ఉండే చదువుకుంటూ అంతే. അപ്പൊ 9th ക്ലാസ്സിൽ വെച്ച് പഠിച്ചിരുന്നെങ്കിൽ എനിക്ക് 10th കിട്ടുന്ന മാർക്ക് എന്ന് പറഞ്ഞെങ്കിൽ വളരെ മോശമായിരുന്നു. ముందులాగా చదువుతా కానీ ఉంటే 10th లో రావాల్సిన మార్కులు చాలా తక్కువ అయ్యాయి. 10th എത്തിക്കഴിഞ്ഞപ്പോ ആദ്യമൊക്കെ എനിക്ക് കുറച്ച് എന്തൊക്കെയോ സീരിയസ്നെസ് വന്നുകൊണ്ടെങ്കിലും ഞാൻ വീണ്ടും പണ്ടത്തെ പോലെ തന്നെ പോയി. మళ్ళీ 10th అయిపోయినాక కొంచెం సీరియస్నెస్ గా తీసుకొని పాత కాలంలో చదివేటట్టు మళ్ళీ కొద్దిగా చదవడం ప్రారంభించింది. അത് കഴിഞ്ഞ് കഴിഞ്ഞപ്പോ ഞങ്ങളുടെ സിസ്റ്റേഴ്സ് എല്ലാവരും ടീച്ചേഴ്സ് ഞങ്ങളുടെ ഈ ഫൈനൽ എക്സാമിന് മുമ്പത്തെ സമയത്ത് നമുക്ക് സ്റ്റഡി ലീവ് ഒക്കെ തരും. మనకి ఎగ్జామ్ ముందు స్టడీ అవర్స్ అంతా పెడతారు కదా, అమ్మాయి స్టడీ అవర్స్ అంతా పెట్టి వస్తా ఉన్నారు. ഈ സ്റ്റഡി ലീവിന്റെ സമയത്ത് എന്ന് പറഞ്ഞു കഴിഞ്ഞാൽ ഞാൻ മിഷനിൽ പഠിപ്പിച്ചിട്ട് സെന്ററിൽ വന്നിരുന്നിട്ട് അവിടെ ഇരുന്നാ പഠിക്കുന്നത്. അപ്പോൾ അവിടെ അച്ഛനുണ്ട്, അച്ഛനും പ്രാർത്ഥിക്കും, അതിനൊപ്പം ഞാനും ഇരുന്ന് പ്രാർത്ഥിക്കും. എന്നിട്ട് അത് കഴിഞ്ഞിട്ട് പോയിരുന്ന് പഠിക്കുകയായിരുന്നു ഞാൻ ചെയ്തുകൊണ്ടിരുന്നത്. అప్పుడు ఆ స్టడీ ఇచ్చిన ఆ రోజుల్లో మిషన్ సెంటర్ అంటే మన ఇండియా ఆఫీస్ వైపు వచ్చి అక్కడికి వచ్చి చదువుతూ ఉండేటప్పుడు ఆడ యొక్క ఫాదర్ ఉంటారు. ఫాదర్ దగ్గర వచ్చి ఫాదర్ ప్రార్థన చేస్తూ ఉంటే ఆయన కలిసి ప్రార్థన చేయడం, ఫాదర్ దగ్గర కలిసి ప్రార్థన చేస్తూ ముందుకు వెళ్తా ఉంటారు చదువుతూ. അങ്ങനെ എക്സാമിന് തൊട്ട് മുമ്പത്തെ ദിവസമൊക്കെ ഇങ്ങനെ ലീവ് ഉള്ള സമയത്തൊക്കെ ഞാൻ മിഷനിൽ പോയിരിക്കും, ప్రార్థిക്കും, അവിടെ ഇരുന്ന് പഠിക്കുക. അങ്ങനെ തന്നെയായിരുന്നു ഞാൻ ചെയ്തുകൊണ്ടിരുന്നത്. అలాగా యొక్క ఎగ్జామ్ టైంలో అంతా కూడా మిషన్ సెంటర్ ఆ యొక్క ఆఫీస్లోకి పోయి ఆడ కూర్చొని ప్రార్థన చేయడం, ఎగ్జామ్ పోవడం, ఎగ్జామ్ రీజన్ టైం అంతా కూడా ఆడ కూర్చొని ప్రార్థన చేసి అక్కడే చదువుకుంటూ ఉన్నారనమాట. എക്സാമിന് തൊട്ട് മുമ്പ് സ്റ്റാർട്ട് ചെയ്യുന്നതിന് തൊട്ട് മുമ്പത്തെ ദിവസം എല്ലാവരുടെ അടുത്തും പറഞ്ഞു എനിക്ക് വേണ്ടി പ്രാർത്ഥിക്കണം എന്നൊക്കെ പറഞ്ഞിട്ടാണ്, എൻ്റെ അമ്മ ആയിക്കോട്ടെ എല്ലാവരുടെ അടുത്തും പ്രാർത്ഥിക്കണം എന്ന് പറഞ്ഞിട്ടാണ്. ఎగ్జామ్ మొదటి రోజు రేపు ఎగ్జామ్ అంటే ఈ రోజు అందరితో చెప్పి రేపు ఎగ్జామ్ ఉంది వీళ్ళందరూ ప్రార్థన చేయాలని చెప్పి అమ్మ అందరికి చెప్పారనమాట. അപ്പൊ അങ്ങനെ ഞാൻ പ്രാർത്ഥിച്ചു. അത് കഴിഞ്ഞിട്ട് എക്സാമിന് തലേ ദിവസം ഇരുന്ന് പ്രാർത്ഥിച്ചു. പരീക്ഷയ്ക്ക് പോണതിന് മുമ്പ് ഇരുന്ന് പ്രാർത്ഥിച്ച് പരീക്ഷ എഴുതാൻ പോയി. പരീക്ഷ എഴുതി കഴിഞ്ഞപ്പോൾ എനിക്ക് അത്യാവശ്യം കോൺഫിഡൻസ് വന്നു. എനിക്ക് മാർക്ക് കിട്ടുമായിരിക്കും, നല്ല മാർക്ക് കിട്ടുമെന്ന് എനിക്കൊരു കോൺഫിഡൻസ് ഉണ്ടായിരുന്നു. అప్పుడు ఆ యొక్క ఎగ్జామ్ పోయేటప్పుడు అంతా ప్రార్థన చేసుకుంటూ అలాగా పోయి చదువుతూ ఎగ్జామ్ అంతా రాసిన తర్వాత ఒక మంచి నమ్మకం కలిగింది. నేను ఒక మంచి మార్కులతో పాస్ అవుతానని ఒక మంచి నమ్మకం అనేది ఆ యొక్క సిస్టర్ గారు కలిగింది. അപ്പോൾ റിസൾട്ട് വന്നു കഴിഞ്ഞപ്പോൾ എനിക്ക് ഫുൾ A+ ഉണ്ടായിരുന്നു. ഞാൻ ഭയങ്കര ഹാപ്പി ആയിരുന്നു. ഞാൻ എല്ലാവരുടെ അടുത്തും എനിക്ക് വേണ്ടി പ്രാർത്ഥിച്ച് കുറേ പേരുണ്ടായിരുന്നു. അപ്പോൾ അവരുടെ അടുത്ത് ഞാൻ പോയി താങ്ക്സ് പറഞ്ഞു. ഞാൻ ദൈവത്തിൻ്റെ അടുത്ത് നന്ദി പറഞ്ഞു. ప్రార్థన చేసి చూసే ముందు అందరికీ ప్రార్థన చేసిన వాళ్ళందరికీ ఒక థ్యాంక్స్ చెప్పారు. టీచర్స్కి అదేలాగా ప్రార్థన చేసిన ఆఫీస్ అందరూ కూడా ఒక కృతజ్ఞతలు తెలియజేశారు. శరీరం అట్లా అతుక్కొని వెళ్ళిపోయేటట్టు మంటలు వచ్చి అట్లా అతుక్కొని పోయాను అనమాట తలలో.
കുറേ ഡോക്ടേഴ്സിനെ കണ്ടു. അപ്പോൾ അവർ പറഞ്ഞു സോറിയാസിസ് എന്ന് പറഞ്ഞൊരു വലിയ അസുഖമുണ്ട്. ఆ యొక్క ఎన్నో డాక్టర్ దగ్గర పోతే దానివల్ల ఏదో ఒక అలర్జీ లాగా ఒక స్వస్థత ఉందని చెప్పారన్నమాట. അപ്പോൾ അതിൻ്റെ ഒരു തുടക്കമാണെന്നാണ് അവർ പറഞ്ഞത്. అది ఒక కొన్ని రోజులు ఉంటుందని అలా చెప్పారు. അപ്പോൾ പൂർണ്ണമായിട്ട് ചികിത്സിച്ച് മാറ്റാൻ പറ്റില്ല. అది పూర్ణంగా దాన్ని తొలగించడానికి కాలేదు. അവന് മരുന്ന് കഴിച്ചുകൊണ്ടിരിക്കുന്നതിൻ്റെ ഇടയ്ക്ക് എനിക്കത് നഖത്തിലേക്ക് ഇറങ്ങി. అది దానికోసం ఆ మందులన్నీ మా ట్రీట్మెంట్ తీసుకుంటున్న సమయంలో എൻ്റെ നഖം ഇങ്ങനെ പരന്നു പോയി ദ്രവിച്ചു തുടങ്ങിയത്. అది ఎక్కువగా దాని నుంచి విడుదలైంది. കുറേ നാൾ മരുന്ന് കഴിച്ചു, പക്ഷേ ഗുണമൊന്നും ഉണ്ടായില്ല. ഞാൻ ടാബ്ലറ്റ് ഡോക്ടർ തരുന്ന മരുന്നൊന്നും ഞാൻ കഴിക്കില്ലായിരുന്നു. എനിക്ക് മരുന്ന് ഇഷ്ടമല്ല. అది ఎందుకంటే డాక్టర్ ఇచ్చే మందు అవన్నీ ఇష్టం లేదు, అది ఎక్కువ తినలేదు, కాబట్టి అది తప్పకుండా వస్తూ ఉంది. ഞാൻ മരുന്നൊക്കെ ഇങ്ങനെ ചെടിയുടെ ചോട്ടിൽ കൊണ്ട് പള്ളട്ട പോയത്. ఆ యొక్క మందులన్నీ తీసుకొని పెట్టుకొని కళ్ళలు వేసేస్తారు తినేది. പക്ഷേ ഒരു പെട്ടെന്ന് ഇങ്ങനെ ഭയങ്കര അധികമായിട്ട് നിൽക്കുകയായിരുന്നു. പെട്ടെന്ന് ഒരു ദിവസം നോക്കിയപ്പോൾ ఒక రోజు అలాగనే చూస్తుంటే ఒక రోజు చక్కటి చూసినప్పుడు ഇത് മുഴുവൻ മാറി. തലയിൽ താരമില്ല, എൻ്റെ നഖം ഭയങ്കര ക്ലിയർ ആയി. ఆ యొక్క చేతులు ఆ యొక్క తల అంతా కూడా ఒక రోజు క్లియర్ గా అది విడుదలైంది, స్వస్థత కలిగి. ഇപ്പൊ എൻ്റെ തലയിൽ താരം വന്നിട്ട് ഏകദേശം 10 വർഷമായി. അതിന് ഇതുവരെ സാധാരണ പൊടി പോലുള്ള താരം പോലും വന്നില്ല. 10 సంవత్సరాలు అవుతుంది. ఇంతవరకు ఆ చుండ్రు కానీ ఆ యొక్క అస్వస్థత కానీ ఇంతవరకు రాలా. അതിന്റെ ഒരേ ഒരു കാരണം എൻ്റെ അപ്പ എന്നെ പ്രാർത്ഥിച്ചതുകൊണ്ടാണ്. అప్పుడు దానికి ఒకే ఒక కారణం ఏంటంటే తండ్రి గారు దానికోసం ప్రార్థన చేసినారు కాబట్టి. പിന്നെ പറയുകയാണെങ്കിൽ എൻ്റെ 10ലെ എക്സാം ആയിരുന്നു. మన తర్వాత ఒక విషయం చెప్పాలంటే 10 ఎగ్జామ్ రాశాను. 10వ తరగతి ఎగ్జామ్ రాస్తున్నప్పుడు ഭയങ്കര ഒരു ആവറേജ് സ്റ്റുഡൻ്റ് എന്ന് തന്നെ പറയാൻ പറ്റുമായിരുന്നു. ఒక యావరేజ్ స్టూడెంట్గా ఉండి రాస్తా ఉన్నా. ഫിസിക്സ് എന്ന് പറഞ്ഞ സബ്ജക്റ്റ് ഒട്ടും പഠിക്കില്ലായിരുന്നു. എന്തോരം പഠിച്ചാലും എനിക്ക് ഓർമ്മ നിൽക്കില്ലായിരുന്നു. ఫిజికల్ సైన్స్ ఎంత చదివినా కానీ నాకు అర్థమే అవ్వదు. പരീക്ഷയുടെ സമയത്ത് എനിക്ക് പ്രീ മോഡൽ എക്സാമിന് ഫിസിക്സിന് C ആയിരുന്നു, മോഡൽ എക്സാമിന് ഫിസിക്സിന് C+ ആയിരുന്നു. ఈ టెస్ట్ ఎగ్జామ్ ఉంది కదా, మోడల్ ఎగ్జామ్ అన్నింటిలో కూడా సి అనేది సి మార్కులే వస్తూ ఉంటాయి. അപ്പോൾ ടീച്ചേഴ്സൊക്കെ പറഞ്ഞു എന്തായാലും ഫിസിക്സിന് A ഒന്നും കിട്ടത്തില്ല, ജയിക്കാനുള്ള മാർക്ക് മേടിക്കാന്ന് പറഞ്ഞു. అప్పుడు టీచర్స్ అన్నీ చెప్పారు, ఫిజిక్స్లో మీకు ఎక్కువ మార్కులు ఏమన్నా రాదు, మీకు పాస్ అవ్వడానికి కావాల్సిన మార్కులు వస్తాయని మాత్రం చెప్పినారు. അപ്പോൾ ആ സമയത്ത് ഞാൻ വേറെയാണ് പഠിച്ചത്, ഗേൾസ് സ്കൂളാണ്. അവിടെ ഒരു ഹോസ്റ്റലുണ്ട്. గర్ల్స్ స్కూల్లో ఒక హాస్టల్ ఉంది. അപ്പോൾ ഞാൻ ആദ്യം സ്കൂൾ തുടങ്ങിയ സമയത്ത് ഹോസ്റ്റലിൽ നിന്നോട്ടെ എന്ന് ചോദിച്ചപ്പോൾ സിസ്റ്റർ പറഞ്ഞു സീറ്റ് ഫില്ലായി പോകുന്നു. అప్పుడు ఫస్ట్ హాస్టల్ పోవాలని పోయినప్పుడు అక్కడికి పోతే హాస్టల్లో సీట్ లేదు, అన్నీ ఫుల్ అయిపోయినాయని చెప్పారు. പക്ഷേ മെയിൻ എക്സാമിന് ഒരു മാസം മുമ്പ് എനിക്ക് കണ്ണിനൊരു അലർജി വന്നു. ఒక మెయిన్ ఎగ్జామ్ ముందు ఆయన కంట్లో ఒక చిన్న అస్వస్థత వచ్చింది. ഡോക്ടർ പറഞ്ഞു ഒരാഴ്ചത്തേക്ക് സ്കൂളിൽ പോകണ്ട. ఒక వారం దాకా నువ్వు స్కూల్కి పోవద్దని చెప్పారు. അപ്പോൾ ലീവ് എടുക്കാൻ വേണ്ടി സിസ്റ്ററിനെ വിളിച്ചപ്പോൾ అప్పుడు లీవ్ తీసుకోవాలని సిస్టర్ని అడిగినప్పుడు അപ്പോൾ സിസ്റ്റർ പറഞ്ഞു പരീക്ഷയാണ്, ലീവ് എടുക്കാൻ പറ്റില്ല, ഹോസ്റ്റലിലേക്ക് പോയിരുന്നു. అప్పుడు ఇప్పుడు నీకు పరీక్షలు కాబట్టి లీవ్ ఏమి ఇచ్చలేదు, హాస్టల్లోనే ఉండాలని చెప్పారు. അങ്ങനെ എക്സാമിന് ഒരു മാസം 1-2 മാസം മുമ്പ് ഞാൻ ഹോസ്റ്റലിലേക്ക് മാറി. ఎగ్జామ్ 2-3 నెలల ముందు హాస్టల్లోకి మరి తిరిగి వెళ్ళింది. പിന്നെ ഹോസ്റ്റലിലായിരുന്നു എക്സാം കഴിയുന്നവരെ. ఎగ్జామ్ అయ్యేంత వరకు హాస్టల్లోనే ఉండి చదివిన. ഹോസ്റ്റലിൽ എന്നും രാവിലെയും രാത്രി അതുപോലെ ടൈം കിട്ടുമ്പോഴൊക്കെ ഞാൻ ഫിസിക്സിനെ ഏൽപ്പിച്ച് പ്രാർത്ഥിക്കുകയായിരുന്നു. హాస్టల్లో తెల్లవారి సాయంత్రం టైం దొరికినప్పుడంతా ఈ ఫిజిక్స్ సబ్జెక్ట్ గురించి ఎక్కువ ప్రార్థన చేసేది. ഞാൻ എൻ്റെ സിസ്റ്ററിനോട് ഹോസ്റ്റലുകാരോട് ഇങ്ങനെ ഫിസിക്സിൻ്റെ സബ്ജക്റ്റ് കാര്യം പറഞ്ഞപ്പോൾ മിസ് പറഞ്ഞു പറ്റുന്നത് പോലെ ചെയ്യാൻ ദൈവം കഴിയുന്നത്. మా యొక్క సిస్టర్తో వాటితో ఈ యొక్క విషయం గురించి ఫిజిక్స్ గురించి చెప్పేటప్పుడు మీకు ఇష్టం వచ్చినట్టు నుంచి దేవుడు చూసుకుంటాను అని చెప్పాను. എൻ്റെ എല്ലാ എക്സാം സ്റ്റാർട്ട് ചെയ്യുന്ന എല്ലാ പരീക്ഷയിലും വന്നു എൻ്റെ അപ്പയമ്മയും രാവിലെ തൊട്ട് വൈകുന്നേരം പരീക്ഷ തീരുന്നവരെ ഉപവാസം. ఎగ్జామ్ మొదలైనప్పటి నుంచి అంతం వరకు ఆ మొదలంతా ఉపవాసం ఫాస్టింగ్ ఉండి ట్రై చేసేవాడు. ഫിസിക്സ് ഞാൻ ഏറ്റവും എളുപ്പമുള്ള ക്വസ്റ്റ്യൻസ് മാത്രം പഠിച്ചിട്ട് എക്സാമിന് പോയത്. ఆ ఫిజిక్స్కి బాగా తెలిసిన సులభంగా ఉండే ఆ యొక్క లెసన్స్ క్వశ్చన్స్ మాత్రం చదువుకొని వెళ్ళింది. പക്ഷേ ఫిజిక్സിനകത്ത് ഞാൻ പഠിച്ച ക്വസ്റ്റ്യൻസ് അല്ല, അതൊരു ക്വസ്റ്റ്യൻ പോലും ക്വസ്റ്റ്യൻ പേപ്പറിൽ ഉണ്ടായിരുന്നില്ല. ఆ యొక్క చదివిందే కాకుండా వేరే క్వశ్చన్స్ ఏది క్వశ్చన్ పేపర్లో రాలి. എല്ലാ క్వസ്റ്റ്യൻ എനിക്ക് അറിയാവുന്നതായിരുന്നു. వచ్చిన క్వశ్చన్స్ అన్ని తెలిసినవే వచ్చినాయి. അങ്ങനെ എനിക്ക് 10ൽ ഫുൾ 98% പാസ്സായിരുന്നു. అప్పుడు ఆ యొక్క 10th ఎక్కువ మార్కులతో పాస్ అవ్వడానికి సాధ్యమైంది. എൻ്റെ ആ മാർക്ക് ദൈവത്തിൻ്റെ കൃപ മാത്രമാണ്. ఇప్పుడు ఆ మార్కులు దేవుని కృప వల్లనే నాకు వచ్చింది.
അത് കഴിഞ്ഞ് ഇപ്പോൾ +2 കഴിഞ്ഞു. +2ന് എനിക്ക് 88% ഉണ്ട്. ఇప్పుడు ఆ యొక్క ఇంటర్ ఫస్ట్ ఇయర్ వచ్చినప్పుడు ఆ యొక్క 80 మార్క్స్ వచ్చాయి. ഞാൻ നീറ്റിന്റെ എക്സാം ഞാൻ എഴുതിയിട്ട് ദൈവത്തിന്റെ കൃപയാൽ എനിക്കത് കിട്ടുമെന്ന് ഞാൻ വിശ്വസിക്കുന്നു. నీట్ ఎగ్జామ్ రాస్తున్నారు. దేవుడి కృప వల్ల నాకు మార్కులు వస్తుందని నమ్మకంతో ఉన్నారు. ഒരു വെറ്റിനറി ഡോക്ടർ ആവണമെന്നാണ് എൻ്റെ ആഗ്രഹം. ఆమె ఒక వెటనరీ డాక్టర్ అవ్వాలనేది ఆ సిస్టర్ గారి యొక్క కోరిక. ഇപ്പോൾ എനിക്ക് ദൈവം ആരോഗ്യം అది దేవుడు ఇస్తాడని నమ్ముతున్నాం. మీరందరూ ప్రేర్ చేయండి దాని కోసం. మీరు ఒక డాక్టర్గా చూడాలి. దాని వరకు మనం అందరూ ప్రార్థించాలి. దేవుని మాత్రం അതിൽ നമ്മൾ ആദ്യത്തെ അധ്യായത്തിൽ വായിക്കുന്നത് మొదటి అధ్యాయంలో మనం చదివేది ഇന്ന് ഭൂലോകത്തെ നിർമ്മിച്ചത് ആരാണ്? ఈ భూలోకాన్ని సృష్టించింది ఎవరు అని ദൈവമാണ് దేవుడు అని. അല്ലേ? അപ്പൊ അതിൽ നമ്മള് ഒന്നാമത്തെ അധ്യായം ദൈവത്തിന്റെ സ്വരൂപത്തിലാണ് ഉണ്ടാക്കിയത്. స్వరూపంలో చేసింది. ദൈവത്തിന്റെ സ്വരൂപത്തിലാണ് അത് ഉണ്ടാക്കിയത്. దేవుడి స్వరూపంలో చేసింది. ദൈവം എന്ത് ചെയ്തു അതിനുശേഷം? ఆ తర్వాత దేవుడు ఏం చేసినాడు? ഇത് പ്രതിമ ഉണ്ടാക്കിയിട്ട് ദൈവം എന്ത് ചെയ്തു? ఆ బొమ్మ చేసిన తర్వాత ఏం చేసినాడు దేవుడు? జీవశ్వాసం జీవప్రాశం അതിന് మూకిൽ అప్పుడు జీవ వాయువు ఆయన మూక్ నాసిక రంధ్రంలో ఊదారు. അപ്പോഴാണ് മനുഷ്യനായിട്ട് అప్పుడు ఆ యొక్క మనిషిగా അപ്പൊ ദൈവം നമ്മുടെ സൃഷ്ടാവാണ്. అప్పుడు దేవుడు మన సృష్టికర్త. നാമത്തെ ഇത് ദൈവം നമ്മളെ സൃഷ്ടിച്ച സൃഷ്ടാവാണ്. మొదటిగా ఎవరంటే దేవుడు మనల్ని సృష్టించిన సృష్టికర్త. മനസ്സിലായോ? ఎవరెవరు అర్థమైందా? సృష్టికర్త. നമ്മളെ സൃഷ്ടിച്ചത് ആരാണ്? దేవుడు మనల్ని సృష్టించినాడు కాబట్టి ఎవరు మనం సృష్టించిందే? దేవుడు. അപ്പൊ നമ്മളിപ്പോ മുൻപ് കേട്ടത് നമ്മൾ ആരുടെ മക്കളാ? అప్పుడు మనమంతా ఎవరై ఉన్నావా? ദൈവത്തിന്റെ മക്കളാ അല്ലേ? దేవుని యొక్క బిడ్డలై ఉన్నాం. അതെന്തുകൊണ്ടാ? ദൈവം നമ്മളെ സൃഷ്ടിച്ചുകൊണ്ടാണ് നമ്മൾ ദൈവത്തിന്റെ മക്കളായിട്ട് దేవుడు മാറിയത്. మనల్ని సృష్టించినాడు కాబట్టి మనం దేవుని బిడ్డలుగా మారినాం. പിന്നെ ഈ ദൈവം ആരാണെന്ന് പിന്നെ അറിയോ? അടുത്ത ഇത് ఒకటి దేవుడు సృష్టికర్త. రెండోదిగా ఎవరు దేవుడు? స్తోత్రం. దేవాతి దేవుడు 3 రోజులుగా దేవుడు కృప చూపించి ఈ ప్రోగ్రామును దేవుడు నడిపించినందుకు దేవునికి స్తోత్రం. హల్లెలూయా, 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 హల్లెలూయా. సెయింట్ పాల్ మిషన్ ఆఫ్ ఇండియా సంస్థ ద్వారా జరుగుతున్న ఈ పరిచర్ను బట్టి దేవునికి స్తోత్రం చెల్లిద్దాం. స్తోత్రం, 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 స్తోత్రం. కేరళ నుంచి మన మధ్యలోనికి వచ్చి 3 రోజులుగా వాక్యమును అందించిన సారవాళ్ళను బట్టి మనం దేవునికి స్తోత్రం చెల్లిద్దాం. స్తోత్రం, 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 స్తోత్రం. ఈ యొక్క 3 రోజుల ప్రోగ్రాముకు చాలా మంది ప్రయాసపడ్డారు. సంఘ బిడ్డలందరూ కూడా సంఘ బిడ్డలందరిని బట్టి దేవునికి స్తోత్రం చెల్లిద్దాం. స్తోత్రం, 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 స్తోత్రం. మీ చేతులతో వడ్డించాలని వాళ్ళు ఆశపడుతున్నారు. నువ్వేమో ఆడున్నావు. ఏంది సూపర్గా ఉందంట సార్ చెప్తా ఉన్నాడు. సూపర్గా ఉందండి సార్. నీ சொல்லுங்க எப்படி இருக்கு? వాళ్ళు అడుగుతా ఉన్నారు. ரொம்ப இருக்கு. రెడీ చేసిన వాళ్ళు ఎక్కడ వాళ్ళు అంటున్నారు. ఓకే ఓకే తింటా ఉన్నారు. ఇప్పుడు తింటా ఉన్నారు వాళ్ళు ప్రస్తుతానికి. తొందరగా రండి.